เดี๋ยว อ้ำมาเร็ว นางจันที เดี๋ยวจะ เร็วๆ เร็วๆ ปุ๋ยบ้านได้ เจ้าเลยเห็นว่า สั่น ครับ อันนี้นะคะ ป้าๆ น้าๆ แม่ๆ ฝากโกโก้แม่หนูนาด้วยนะคะ สองแถมหนึ่ง สามกล่อง 580 บาทนะคะ ทีนี้ถ้าท่านใดอยากได้เอสเน่เข้าไปนำก็คือจาก 1,160 บาท เพียง 870 บาท พิมพ์สนใจ 870 บาทตรงนี้ได้นะคะ ข้างล่างใต้คอมเมนต์นี่แหละค่ะ ชุดทดลองลองเอาไปทานดูนะคะ 870 บาท ไม่ถึง 1,000 น้ำหนัก ความได้พวกเจ้าจะได้ไปลอง แม่นบ่แม่ แม่น แคปเอาเด้อค่ะนี่เด้อ แม่ยิ้มยิ้ม อุ้ย คัก แต่ลูกเขยเจ้าก็ 30 กิโลแล้ว อันเดียวลดหลาย 30 เนาะ 30 กว่าจ้ะ เอาเร็วๆ เห็นบ่ หัวก่อน หนึ่ง สอง สาม หนึ่ง สอง สาม จั่งซี้ล่ะค่ะ แม่อายุเยอะแล้วก็พาลาวเฮ็ดนั่นเฮ็ดนี่ พาลาวหัวบันเทิงเริงใจลาว ท่านใดที่น้ำหนัก 130 กิโล สอบถามยายนี้มา ว่าแอนเดียดกินวันละกี่ซอง แอนเดียดกินมื้อละสี่ซอง ข้อยแนะนำพวกเจ้าซื้อตุนไว้โลด 2 เดือน ราคามันนะคะ มี 14 กล่องเด้ 6,960 บาท โปรโมชั่นเพียง 4,640 บาท น้ำหนัก 130 กว่ากิโลเท่าพ่อน้องหนูนาเนี่ยค่ะ ลองเปิดใจลองเบิ่งเด้อ เปิดใจเจ้าของลองเบิ่ง เปิดใจการกินผักไปนำ กินอาหารที่บ่อ้วนไปนำ น้ำหนักมันจะลด ลด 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 พุงมันสิยุบ ยุบ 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 ยุบแบบใด มันก็ดีกับตัวเฮานั่นล่ะค่ะ ยายนี้แนะนำ ถ้าจะกินสูตรพ่อหนูนาก็สั่งสอบถามกับตัวแทนได้เลยค่ะ ได้ 24 กล่องพุ้นเด้อค่ะ ถ้าราคาเต็มมันก็เกือบ 7,000 บาทจ้า มื้ออื่นเขาจั่งสิกินกัน กินแล้วก็บ่เมื่อย บ่กินข้าวก็บ่เมื่อย บ่เมื่อยบ่ล่ะ มีแต่แข็งแรง กินข้าวเหนียว ผู้ใดมีเมื่อยข้าวเหนียวนี่ โอ้ย กินคู่กันโลดเนาะแม่เนาะ มันส่วง มันซื่น อยากมีแต่กินเนาะ ถ้าข้อยเฮ็ดเวียกได้ ข้อยสิกินแล้วข้อยสิเฮ็ดเวียก ไปหาบูลลี่เขา เอา เขาสิว่าแม่ยายลิง แม่ยายนี่ไปหาบูลลี่ บูลลี่ เขาเนี่ย อะไรคือบูลลี่ ยาสูบ บูลลี่จั่งใดเนาะ บ่บูลลี่ อยู่ซื่อๆ เห็นคนอ้วน เห็นคนผู้ใหญ่บ่ว่าอ้วนหรอก แม่ก็อยากเอา โอ้ อยากเอา ลมสั่งมากิน มึงได้คือสิลมทวนแต่ ถ้ากูพูดมากินกับลมทวนแบบนั้นไง เกิดว่าอยู่ในใจดอกว่าบ่กล้าเว้า ตามแบบว่าได้เนี่ย มันก็เอิ้นกับบ่ได้บ่ได้มา บูลลี่คืออีหยัง บูลลี่ก็คือยาสูบล่ะ หงายหลังทวนโลด ลาวว่า โอ้ย เห็นคนผู้ใหญ่ๆ นี่ โอ้ย เดี๋ยวลมสั่งไปกินเด้ คือสิหงายทวน หงายต่ำดีแท้ว่าซั่น แซวๆ เด้อค่ะ คือจันสิจ่อยค่ะ ขออนุญาตเด้อค่ะ ขาข้อยข้างนี้ ข้อยบ่อยากงอมัน กินโกโก้แบบ อันนี้โกโก้ร้อน กินก่อนเฮาสิกินข้าว 10 นาทีนะคะ กินข้าวเฮาก็กินผักไปเยอะๆ อย่ากินของอ้วน อิ่มเสร็จทีนี้เฮากินโกโก้เข้าไป มันสิอยู่ดีดอก มันบ่อยากหิวอิหยังเยอะแยะดอกค่ะ ตะกี้ซะบ่มีเนาะ โอ้ย ตำบักกอกแซ่บ บักกอกแซ่บแซ่บ ก็มื้อละเทื่อก็บ่กินตำบักหุ่งอะ บัดนี้กินก็แซ่บ มันก็มีวันที่หนัก วันที่เบา แต่อายุเฮามันหลาย เฮาสิไปกินหนักๆ หนักๆ กินเยอะ มันอร่อยมาก เหมือนที่เฮาเป็นสาวก็บ่ได้ มันก็ต้องมีตัวซ่อยแบบนี้แหละค่ะ มันจั่งลดไวทันใจเฮา มันบ่โยโย่ดอกพี่น้อง ข้อยก็กินมาตั้ง 2 ปีแล้วโกโก้นี่ กับ แม่เฒ่าๆ ปานสาวส่ำน้อยหยอกลาว ให้ลาวอารมณ์ดียิ้มเถอะแล้ว ไปแต่วัดหลายแล้วสิไปนั่งฟังเทศน์เหงาแต่นอน ก็มาหยอกจั่งซี้ล่ะค่ะ ไม่เอานะลูก บ่แม่ ไข่มดแดง มดแดง ธออย่ากินของฉันหมดเด้อ ฉันกินเท่านั้นละ ฉันเผ็ด เยอะ ย่านแต่แม่ได้กินนำ เฮ็ดแต่ตำบักพริก เออ แต่สั่งหลาย บ่แม่นเจ้าของไปลักกินเอ็ดเน่ฉันบ่เนาะ ตั้งเด้คนรู้ทันนะ แม่นบ่ ไปลักกินเอ็ดเน่ฉัน เธอกินเอ็ดเน่ฉันมื้อใดจักเม็ด เวลาเธอไปวัด กินมื้อละเม็ด โอ้ย มื้อละเม็ด อยู่บ่ไหวได้แล้ว กินสองมื้อสามมื้อพุ้นละต่อเม็ดนะ ไปกินมื้อละเม็ดได้ยังไง ข้อยก็ยังแต่กระดูกแล้วล่ะ เป็นหยังเธอ เวลาเธอไปวัดเธอคือบ่กินสองเม็ด เธอคือบ่ไม่ออกกิน โทษ ไปนำรถ โทษ กินบ่ได้สองเม็ด เอ็ดเน่ เอ็ดเน่นี่เนี่ย ลมช้างแม่นบ่ อันหลักข้อยเดี๋ยวเห็นมันข้อยก็บ่อยากเว้ากับมันแล้ว นี่ติ อีนี่ติ อีนี่อ่ะ อีแม่อายุ 72 ปีแม่นบ่แม่ สาม หึ 73 73 คือสิลดความอ้วน คือสิลดหุ่น ก็นั่นล่ะเธอ เอาจะไปฝากฉัน เอาแม่บอกว่า แม่ว่าจะเอาให้แม่กินเถาะ กินโดนหน้า กินโดนหน้า กินแล้วมันก็เห็นผลจังซั่นแหล้ว กินแล้วมันบ่หิวข้าวของแม่เว้ย แม่บอกแล้วจะเอาให้แม่กิน ขนาดกินแล้วมันบ่อยากกินข้าว เสียบ่บาด โอ้ กินเอ็ดเน่ก็เลยกะซั่น กินกะติ กินเลย พี่ยิงเอี่ยวสั่งโกโก้เพิ่มอีกชุด แสดงว่าลาวสิขี้ดีเด้เนี่ย อันน้ำหนัก 60 ถึง 80 อยากลด 2 เดือน 10 กิโล ยั้งไว้ที่สามซองโลดเด้อค่ะ พี่ยิงเอี่ยวค่ะ แล้วกินผักหลายๆ กินผักสะบัดไขมันเก่าเฮาออก บ่ได้ติแม่ ล้างมันออกไขมันด้วยผัก โอ้ย ลงไวค่ะ ธรรมดาเด้เอ็ดเน่ เอาไปยายม้วยกิน ยายม้วยก็อยู่หมดมื้อคือกัน แต่กินข้าวไปบ่พะนะ จะเปียงบ่กินข้าวบ่อยาก แต่ยายม้วยก็ได้ ว้าย โอ้ย กินเอ็ดเน่แล้วอีแม่ กินเอ็ดเน่เสร็จเป็นบ่ เวลาหิวข้าว กินปลา กินไก่เนี่ย เฮ้ย สุดยอด กินปลากินไก่มันบ่อ้วนเนาะ แม่นบ่ล่ะ ช่วงนี้ก็มีโปรโมชั่น ก็สิเว้าเรื่องอันสินค้า ฟ้าวขาย ฟ้าวบอกลูกค้าจักหน่อยอยู่เด้อค่ะ เพราะว่าลูกค้าสั่งของหลาย เพราะว่าของมันก็ใกล้สิหมดแล้ว โกโก้ ฉันกินเอ็ดเน่ มันหมดไวแท้ๆ เด้อ โกโก้ พี่น้อง กับตัวเอ็ดเน่ กินลงไปมันสิ ท้องมันสิ บ่เข้าใจ ต้องว่าท่านกินเอ็ดเน่ กินจังซี่บ่ได้ หมายถึง มันผิด มันกินบักพริกบ่ได้ หมายถึงว่ามันกินเผ็ด กินอิหยัง กินบ่ได้เลย หมายถึงว่า ตั้งแต่กี้ แต่ว่าท่านกินเอ็ดเน่นี่กินเผ็ดบ่ได้ เพราะเจ้าเป็นกรดไหลย้อน บัดนี้พอกินเอ็ดเน่แล้ว รู้สึกว่ากินเผ็ดได้ รู้สึกว่ากินได้ ต่อยได้นะ ป๊าด แสดงว่าเอ็ดเน่หนูดีคือซั่น แม่นบ่แม่ แม่นอยู่นี่ อย่าคิดตั๋วลูกเด้อนี่ คือโตเอ็ดเน่เลยค่ะ อีแม่เราเป็นกรดไหลย้อน เวลาเรากินข้าวบ่ตรง เวลาเราแสบกระเพาะเจ็บท้องเรา หลังจากที่ลูกให้กิน เมื่อก่อนมันกินเผ็ดบ่ได้ไง กรดไหลย้อนที่แสบท้อง แสบบักหูกเรา การย่อยของเราบ่ดี นี่เรากินเอ็ดเน่แล้วกินบักพริกได้ การย่อยแล้วก็สำบาย บ่เลอะ เลอะบ่อีแม่ เลอะบ่ เอาอกบ่อัก บ่เป็นแบบเลอะๆ เหมือนกับการย่อยปกติแม่นบ่ อีแม่ข่อยลาวเป็นกรดไหลย้อนมาหลายปีแล้วค่ะ ข่อยก็เอาเอ็ดเน่นั่นล่ะให้แม่ข่อยกิน เพราะว่าข่อยอยากให้มันขับแก๊ส แล้วก็เฮ็ดระบบลำไส้ที่บ่เจ็บท้องของแม่ข่อยน่ะให้มันดีขึ้น ข่อยบ่ได้หมายถึงว่าตัวช่วยนี่จะรักษากรดไหลย้อนให้หายขาดเด้อค่ะพี่น้อง แต่มันดีขึ้นแบบใดก็คือจั่งอีแม่ข่อยบอกล่ะ มันบ่แสบท้อง บ่แสบบักหูก มันบ่เลอะ บ่เออๆ อากๆ แต่ที่ลาวบ่อยากกินน่ะ ก็เพราะว่าลาวกินข้าวบ่ได้ ประมาณนี้เนาะค่ะเนาะ ส่วนลูกค้าสอบถามยายนีมาว่าปลอดภัยบ่ยายนี ปลอดภัยค่ะ พี่เตอร์คนที่เป็นเจ้าของโรงงานออกสูตรให้แม่น้องหนูนานี่ ก็คือลาวออกสูตร ลาวหาสูตรเนี่ยประมาณ 2 ปี ก่อนที่แม่หนูนาจะกลับมาเมืองไทยนะคะ เฮาอยากเฮ็ดโตล่มช้างเนี่ยค่ะ ให้คนที่มีโรคประจำตัวสามารถทานได้ เราอยากให้คนที่มีโรคประจำตัวเนี่ยค่ะ ได้ดูแลเจ้าของแบบยาวๆ นะแม่พี่น้อง ยาวๆ แบบโดนๆ ไปยาวๆ เลยนั่นน่ะ แต่เฮาบ่ขอแนะนำ บ่ไปยุ่งกับคนที่เป็นโรคหัวใจ เพราะโรคหัวใจนี่ เฉพาะโรคของเพิ่นที่เพิ่นเป็นเนาะ เพิ่นก็ใช้ชีวิตลำบาก เสียงไก่ดังเพิ่นก็ตกใจ เหี่ยออกเพิ่นก็ตกใจ ประมาณนี้แหมค่ะ เฮาก็เลยบ่ขอไปยุ่งกับคนที่เป็นโรคหัวใจนะคะ ถ้าอยากได้โตล่มช้างไปลองเบิ่ง สอบถามกับตัวแทนแม่น้องหนูนาใต้คอมเมนต์ได้ มันมีโปรโมชั่นอยู่ดอกค่ะ ลองเอาไปกินเบิ่งว่า เอ๊ะ มันขับโซเดียม มันออกไปกับฉี่เป็นแบบใดนะ หรือมันลดอันเฮ็ดให้ไขมันเฮาออก เหี่ยมันออกเนี่ย มันเป็นแบบใดนะ ที่เหี่ยมันออกเนี่ย มันเป็นจั่งใด ถ้าพวกเจ้าอยากสัมผัสเหี่ยออกเป็นแบบใดก็ลองเบิ่งเด้อค่ะ ข้อยก็บ่อยากสาธยายไปหลายดอก ถ้าพวกเจ้าสนใจก็สอบถามมาโลด